요즘 같은 겨울철 건조한 날씨엔 목이 자주 칼칼해지곤 합니다. 말을 많이 하는 저도 목이 아플 땐 목사탕을 찾곤 하는데요. 당장 먹을 땐 목이 시원해지는 것 같지만 과하면 오히려 증상을 악화시킬 수 있다고 합니다. 이다혜 기자의 보도입니다. 겨울철 독감 등 감기의 주요 증상이 기침과 목 통증입니다. 그리고 목 안이 답답한 증상 달래려고 맨솔 성분이 함유된 목사탕 찾는 사람도 적지 않습니다. 감기 기운 있을 때마다 그냥 사탕을 그냥 지속적으로 자주 먹었어요. 코도 좀 뻥 뚫리는 것 같고. 아무래도 좀 화하다 보니까 먹고 나면은 느낌적으로 좀 괜찮아지는 것 같더라고요. 그래서 어떤 성분인지는 모르겠지만 그런데 이런 목사탕을 과도하게 섭취하는 것이 오히려 목 상태를 더 악화시킬 수 있습니다. 목사탕을 복용할 경우 사탕에 함유된 당분이 점막에 닿고 농도가 낮은 쪽 수분이 높은 쪽으로 이동하는 삼투압 현상이 일어납니다. 사탕을 먹는 게 오히려 식도의 수분을 빼앗아 목을 더 건조하게 만드는 겁니다. 건조해진 인후와 식도는 감염에 더 취약합니다. 목사탕을 먹은 환자의 기침 지속 시간이 먹지 않은 환자보다 약 3일 정도 더 길었다는 기존 연구 결과도 있습니다. 전문가들은 일시적인 증상 완화에 도움이 될 수 있지만 과도한 섭취는 피해야 한다고 조언합니다. 급성기가 지나고서 기침이 완화됐음에도 불구하고 많이 섭취를 하다 보면 오히려 좀 목을 건조하게 하고 당 성분들이 좀 몸에 좋지 않을 수 있으니 목 통증이나 기침이 심하면 진료를 통해 소염제 등 적절한 처방을 받고 평소에는 물을 충분히 섭취해 수분을 유지하는 것이 도움이 됩니다. 채널A 뉴스 이다혜입니다.